అల్లూరు జిల్లా ఘాట్ రోడ్లో జరిగిన ప్రమాదం తర్వాత ప్రభుత్వం చర్యలు చేపట్టింది. ప్రమాదాల నివారణ కోసం చింతూరు ఘాట్ రోడ్లో రాత్రి 10 గంటల నుంచి ఉదయం 6 గంటల వరకు వాహనాల రాకపోకలు నిలిపివేస్తామని హోంమంత్రి అనిత తెలిపారు. ఇక చింతూరు మారేడుమిల్లి రెండు వైపులా చెక్పోస్టు ఏర్పాటు చేస్తామన్నారు. అల్లూరి సీతారామరాజు జిల్లాలో జరిగిన టూరిస్టు బస్సు ప్రమాద స్థలాన్ని పరిశీలించారు. ఆ తర్వాత చింతూరు ఆసుపత్రిలో క్షతగాత్రులను పరామర్శించారు. మృతుల కుటుంబాలకు కేంద్ర రాష్ట్ర ప్రభుత్వాల నుంచి 7 లక్షలు, క్షతగాత్రులకు 2.5 లక్షల చొప్పున పరిహారం అందిస్తామన్నారు. ఈ ఘటనలో 9 మంది మృతి చెందారు. చింతూరు మారేడుమిల్లి ఘాట్ రోడ్లో తెల్లవారుజామున అదుపు తప్ప ఒక్కసారిగా పల్టీలు కొడుతూ పడిపోయిందని క్షతగాత్రులు తెలిపారు. ఆ సమయంలో వెనుక భాగంలో ఒకరిపై ఒకరు పడిపోవడంతో బలమైన గాయాలయ్యాయని చెప్పారు. క్షతగాత్రులకు చింతూరు ప్రభుత్వ ఆసుపత్రిలో చికిత్స అందిస్తున్నారు.